بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ދައުލަތުގެ ވަޒީރުން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް އަޙްމަދު ގިޔާސް، ސިފައިންގެ ޖެނެރަލް އޮފިސަރުން، ސިފައިންގެ އެކި ރޭންކްތަކުގެ އޮފިސަރުން، ހިތްވަރުގަދަ ލޮބުވެތި ދިވެހި ސިފައިން، ސިފައިންގެ ލޮބުވެތި އާއިލާތައް، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި އަޚުންނާއި އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ސިފައިން ދުވަހުގެ ތަހުނިޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެކަނބަލުންނަށާއި، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށާއި، ދިވެހި ހިތްވަރުގަދަ ސިފައިންނަށާއި، ސިފައިންގެ އާއިލާތަކަށް އަރިސްކުރަން. އިއްޒަތްތެރި ރައީސް، އެންމެހާ ހާޒިރީން، ކޮންމެ ގައުމެއްގައިވެސް އެ ގައުމެއްގެ ދިފާއީ ލަޝްކަރުގެ ހިދުމަތް ފާހަގަކުރާ ދުވަހެއް އޮވޭ. ބޭނުމަކީ، ޤައުމާއި ވަޠަނާއި ރައްޔިތުންގެ ޙައްޤުގައި ދިފާއީ ލަޝްކަރުން ކޮށްފައިވާ ޖިހާދުތަކާއި ވެފައިވާ ޤުރުބާނީގެ އަގު ވަޒަންކުރުން. ޤައުމުގެ ދިފާއީ ސަލާމަތާއި ރައްކާތެރިކަމާމެދު އެންމެން ވެސް ވިސްނާ ފިކުރު ހިންގުން. އިއްޒަތްތެރި ރައީސް، ސިފައިންނަކީ ވަރަށް އިޚްލާޞްތެރި ބައެއް. ސިފައިންނަކީ ވަރަށް ހިތްވަރުގަދަ ވެސް ބައެއް. މި ވާހަކަ މި ދަންނަވަނީ އެ މަންޒަރު ލޮލަށް ފެނި އަދި ޢަމަލީ ގޮތުން ތަޖުރިބާކޮށްފައިވާ މީހަކަށް ވާތީ. މީގެ އިރުކޮޅެއް ކުރިން ފެނިވަޑައިގެން ދިޔަ ރިޕޯޓުން ހާމަވެގެން ދިޔަ ފަދައިން، އަޅުގަނޑު ޢަމަލީ މައިދާނަށް ނުކުތީ ސިފައިންގެއިން 3 ނޮވެމްބަރު 1988 ދުވަހުގެ ރޭ މާލެއަށް އަދި ސިފައިންގެއަށް ޓެރަރިސްޓުން ހަމަލާ ދިންއިރު، އަޅުގަނޑު ހުރީ ސިފައިންގެ އެތެރޭގަ. އަޅުގަނޑާ އެކީގަ ސިފައިންގެ މިހާރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ އަދި އަޅުގަނޑުމެންގެ ކެބިނެޓުގެ ވަޒީރެއް ކަމުގައިވާ އަމީން ހިމެނިވަޑައިގަންނަވާ. އަދި މިނޫނަސް މިތަނުގަ ވަރަށް ގިނަ ބޭފުޅުން އެދުވަހު އަޅުގަނޑުމެންނާ އެކީގަ މި ޑިއުޓީގަ ހޭދަ ކުރެއްވި. އަދި ރިޓަޔަރ ކޮށްފަވެސް ވަރަށް ގިނަ ފަރާތްތައް ވެއްޖެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަނދާން އެބަހުރި މަނިކުފާނު ވަޒީރުކަމުގެ މަސްއޫލިއްޔަތު އަޅުގަނޑާ ހަވާލުކުރެއްވުމަށް ފަހު، އެންމެ ފުރަތަމަވެސް ވިދާޅުވި ވާހަކަފުޅުތައް. މަނިކުފާނު އެންމެ ފުރަތަމަ އަޅުގަނޑާ ދެއްކެވި ވާހަކަފުޅުތަކުގެ ތެރޭގަ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވައިގެން މަސައްކަތް ކޮށްދެއްވުމަށް އެދިވަޑައިގެންނެވި އެއްކަމަކީ، ސިފައިންގެ ހާލަތު މިހާރަށްވުރެ ރަނގަޅުކުރެއްވުމަށް މަސައްކަތް ކުރެއްވުމަށް. އެގޮތުން ސިފައިންގެ އޮޕަރޭޝަންތަކަށް ބޭނުންވާ އާލާތްތަކާއި، ސިފައިންގެ މަރުކަޒުތަކާއި، ބެރެކްސްތަކުގެ ހާލަތު ރަނގަޅުކޮށް، ސިފައިންގެ ޔުނިފޯމާއި، ސޭފްޓީ ގިއަރ އާކުރަމުން ގެންދިޔުމަށް ވަގުތުން މަސައްކަތް ފެށުމަށް ވިދާޅުވި. ޖުމްލަކޮށް، މި ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު، ސިފައިންގެ އެކި ކަންކަން އޮތް ނިކަމެތި ހާލަތު ބަދަލުކޮށް، ރަނގަޅު ހާލަތަކަށް ބަދަލުކުރެވުމަށް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވާ ކަމަށާ، އެ މަސައްކަތްތައް ހަލުވި ދުވެލީގަ ކުރިއަށް ގެންދިޔުމަށް ވިދާޅުވި. އިއްޒަތްތެރި ރައީސް، މި މަސައްކަތް އަޅުގަނޑު މިހާރު ފަށާފި. އަދި އިތުރު ކަންތައްތައް ދެނެގަތުމަށް ސިފައިންގެ ޓެކްނިކަލް ޓީމްތަކުން ގެންދާނީ މަސައްކަތް ކުރައްވަމުން. މިކަންކަމަކީ ހަމައެކަނި މި ވުޒާރާގެ ތެރެއިން ފުރިހަމަކޮށް ނިމޭނެ ކަމަކަށް ނުވޭ. އެހެންކަމުން މިކަމުގައި އެހެން ވަޒީރުންނާ ސަރުކާރުގެ ކުންފުނިތަކުގެ ވެރިން އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލެއްވުމަށްޓަކާ އެބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ވަކިން ހާއްސަކޮށް، ފިނޭންސް މިނިސްޓްރީއަކީ މިކަމުގައި އެންމެ އެހީތެރިކަން ބޭނުންވާނެ މިނިސްޓްރީ ކަމުން، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕަބްލިކް އެންޓަޕްރައިޒަސް އޮނަރަބަލް މޫސާ ޒަމީރާ އެ ވުޒާރާގެ އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ހާޒިރީން، ލޮބުވެތި ދިވެހި ރައްޔިތުން. 2023 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހު މި ލޮބުވެތި ގައުމުގެ ވަލިއްޔުލް އަމުރުގެ މަސްއޫލިއްޔަތާ ހަވާލުވެވަޑައިގެން ވަގުތުން ފެށިގެން، ރައީސުލްޖުމްހޫރިއްޔާ ތަކުރާރުކޮށް ދައްކަވަމުން ގެންދާ އެންމެ މުހިއްމު ވާހަކަފުޅަކީ، ދިވެހިރާއްޖެއަށް އަދި ދިވެހީންނަށް އެންމެ މުހިއްމު ކަމަކީ، މި ފަސްގަނޑުގެ މިނިވަންކަން ދިފާޢުކުރުން ކަމަށާ، މި ގައުމު އިސްތިޤްލާލު ދެމެހެއްޓުން ކަމަށާ، ދިވެހި ދައުލަތުގެ ސިޔާދަތީ ބާރު ނެގެހެއްޓުން ކަމަށާ، ދިވެހިރާއްޖޭ ކަނޑުގެ ސަރަހައްދުތައް ރައްކާތެރިކޮށް ހިމާޔަތްކުރުން ކަމަށް. މިކަމުގައި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮތީ ވަރަށް އިޚްލާޞްތެރި ނިޔަތެއްކަން ހާމަވޭ. އެގޮތުން އެމަނިކުފާނު ވިދާޅުވަމުން ގެންދަވަނީ ދިވެހިންނަކީ ކަނޑުގެ ދަރިން ކަމަށާ، އެހެންކަމުން އިންޑިއާ ކަނޑުގެ އެންމެ ޒަމާންވީ އެއް ޙަޟާރަތުގެ ހައިސިއްޔަތުން ދިވެހިންނަށް ވެސް ހައްގުތަކެއް ހައްގުވާ މިންވަރު ހޯދުމަށް މަސައްކަތް ކުރުން މުހިއްމު ކަމަށް. އެކިއެކި ނުފޫޒުތަކުން އެއްކިބާވެ، ޤައުމަށް ގެއްލުންދެނިވި ސިޔާސަތުތަކާ އަޅުގަނޑުމެން އެންމެން ވެސް ދުރުވަން ޖެހޭ. އިއްޒަތްތެރި ބެލެނިވެރިން، އަދި ލޮބުވެތި ދިވެހި ރައްޔިތުން، ރައީސުލްޖުމްހޫރިއްޔާ ޤަބޫލުފުޅު ކުރައްވާ ގޮތުގަ ކޮންމެ ދިވެހި ދަރިއަކީ ވެސް ޤައުމަށް ފައިދާހުރި ބޭނުންތެރި މީހަކަށް ހެދުމަކީ ދައުލަތުގެ އެންމެ މުހިއްމު އެއް ޒިންމާ. ޤައުމުގެ ޒުވާނުން ތަރުބިޔަތު ކުރުމަކީ ހާއްސަ ސަމާލުކަމެއް ދީގެން ސަރުކާރުން އަދާކުރަންޖެހޭ ޒިންމާއެއް. 2025 ވަނަ އަހަރު އޮކްޓޯބަރ 1 ވަނަ ދުވަހު އިފްތިތާޙު ކުރެވުނު ދިވެހި ވަޠަނީ ޚިދުމަތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދެންނެވި ޙިކްމަތްތެރި ވިސްނުންފުޅުގެ ތެރެއިން އުފަންވި އެމަނިކުފާނު ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާ ޕްރޮގްރާމެއް. މީ ޒަމާންތަކެއް ވަންދެން ޒުވާން ޖީލަށް އަޅާނުލެވި އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ހަރުދަނާ ދިވެހި ޒުވާން ޖީލެއް ބިނާކުރުމަށް ދިވެހި ރާއްޖޭގަ މިހާތަނަށް ސަރުކާރުން ފައްޓައިގެން ކުރިއަށް ގެންދަވާ އެންމެ ފުޅާ އަދި އެންމެ ފުރިހަމަ ޕްރޮގްރާމް. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ތެރެއިން ދަސްވެނިވާ ކޮންމެ ޒުވާނަކީ ވެސް އަމިއްލަ ނަފްސަށް އިތުބާރުކޮށް، އަގީދާ ވަރުގަދަ، ރޫޙާނީ އަދި ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ، ޤައުމިއްޔަތަށް ލޯބިކުރާ، ކަންކަމާމެދު ޕޮޒިޓިވްކޮށް ވިސްނާ ޒިންމާދާރު ދިވެހި ރައްޔިތަކަށް ހެދުމަކީ މި ޕްރޮގްރާމުގެ އެންމެ މުހިއްމު މަޤްޞަދު. މިއީ ދެމެހެއްޓެނިވި ޕްރޮގްރާމަކަށް ހެއްދެވުމަށްޓަކާ ފަހިކޮށްދެއްވަންޖެހޭ ހުރިހާ ކަމެއް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެ ގެންދަވަނީ ފަހިކޮށްދެއްވަމުން. ދިފާޢީ ވުޒާރާގެ ނަން ދިފާޢީ އަދި ވަޠަނީ ޚިދުމަތާ ބެހޭ ވުޒާރާ ބަދަލު ކުރެއްވި ކުރެއްވުމުން ވެސް ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ޕްރޮގްރާމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަކަން ވަރަށް ސާފުކޮށް ހާމަވޭ. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ކޮމާންޑަރ އިން ޗީފަށް އަޅުގަނޑު މިރޭ ޔަގީންކަން އަރުވަނީ، މަނިކުފާނުގެ ތަޞައްވަރާ އެއްގޮތަށް ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ނިޒާމް ތެރެއިން މަނިކުފާނު ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ އެންމެހާ ލަނޑުދަނޑިތައް ހާސިލް ކުރެވޭނެހެން މި ނިޒާމު ކަންކަން ރާވާ ހިންގާ ތަރައްޤީކޮށް ކުރިއަށް ގެންދާނެ ކަމަށް. މިކަމުގައި ދިވެހި ރާއްޖޭ ގައުމީ ދިފާޢީ ބާރުން އިސްވެ ހަރަކާތްތެރި ވާއިރު، ސަރުކާރުގެ ވުޒާރާތަކުން ބޭނުންވާ އެންމެހާ އެހީތެރިކަން ދިފާޢީ އަދި ވަޠަނީ ޚިދުމަތާ ބެހޭ ވުޒާރާ ލިބެމުން ދާކަން ވެސް ފާހަގަކުރަން. ހިތްވަރުގަދަ ލޮބުވެތި ސިފައިން. ތިޔަ ހިތްވަރުގަދަ ލޮބުވެތި ސިފައިންގެ އެންމެހާ ކަންކަން ތަރައްޤީ ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ނުހަނު އަގުހުރި މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން. މި ފުރުޞަތުގައި ދިފާޢީ ދާއިރާ ދެއްވާ ހާއްސަ ސަމާލުކަމާ ސިފައިންގެ ޤާބިލްކަން އިތުރުކޮށް ކުރިއެރުމަށް ދެއްވާ އިސްކަމަށްޓަކާ ސިފައިންނާ ސިފައިންގެ އާއިލާތަކާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީ ވެރިޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ހަމަ އެހެންމެ ސިފައިންގެ ސަފްތަކުގެ ބަދަހިކަން ދަމަހައްޓާ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ގެންގުޅުއްވާ ޒަމާނީ ދިވެހި އަސްކަރިއްޔާއެއް ބިނާކުރުމުގެ ތަޞައްވަރު ހަގީގަތަކަށް ހެއްދެވުމަށް ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތްޕުޅަށް ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ހިލްމީ އަދި ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް އަދި ސީނިއަ ލީޑަޝިޕުން ދެއްވާ އެއްބާރުލެއްވުން ފާހަގަކޮށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެފަދައިން ސިފައިންގެ މުސްތަޤްބަލު ކަމުގައިވާ އަރަމުން އަންނަ ހިތްވަރުގަދަ އެންމެހާ ސިފައިންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ސިފައިން އެމީހުންގެ މަސައްކަތުގައި ދެމިތިބުމުގައި ސިފައިންގެ އާއިލާތަކުން ދެއްވާ އެއްބާރުލުމާއި އެހީތެރިކަން ފާހަގަކޮށް، ސިފައިންގެ އާއިލާތަކަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އަބަދުވެސް އެދެނީ ދިވެހި ސިފައިންނަކީ އަސްކަރިއްޔާގެ ޒާތީ ޝަޚްޞަށް ކިލަނބުކަމެއް އަޔަ ނުދީ، ސަފްތަކުގެ ބަދަހިކަން ދަމަހައްޓާ، ކުރިމަތިވެދާނެ ކޮންމެ ހާލަތަކަށް ތަމްރީނުވެ، އަބަދުވެސް ތައްޔާރަށް ތިބޭ ބަޔަކަށް ދިވެހި ސިފައިން ވުން. އަސްކަރީ އަޚްލާގުގެ މަތީގަ ދެމިތިބެ، ކިޔަމަންތެރިކަމާ ސާބިތުކަމާއެކު މަސައްކަތް ކުރުމަށް ގެންދިޔުން. ސިފައިން އަބަދުވެސް އެންމެ ބޮޑު އިސްކަމެއް ދޭން ޖެހޭނީ ޤައުމުގެ މަސްލަހަތާއި ޤައުމުގެ ހަމަޖެހުމަށް ތަމްރީނުވެފައިވާ ޕްރޮފެޝަނަލް ބައެއް ގޮތުގައި ދެމިތިބުމަށް. މާތް ﷲ މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ ތާއަބަދަށް ލައްވާށި. މިނިވަން މުސްތަޤިލް ތަހުޒީބު ދިވެހި ރާއްޖެއަކަށް ދިވެހީން ވާސިލުކޮށްދިނުމަށް ސަރުކާރާއި ރައްޔިތުން ގުޅިގެން މިކުރާ މަސައްކަތުގައި މާތް ﷲ ބަރަކާތްލައްވާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. ރައީސުލްޖުމްހޫރިއްޔާ ސިފައިންގެ ލާބަޔާ މަންފާ ކުރައްވާ މަތިވެރި މަސައްކަތްޕުޅުތަކަށް މާތް ﷲގެ މަދަދާ ހެޔޮ ރަޙްމަތް މިންވަރު ކުރައްވާށި. އާމީން. އަޅުގަނޑު މި ވާހަކަ ކަނުލާ އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.